오직 생과 멸이라는 윤회의 속박을 비틀기 위해 속세에 난잡한 집념을 버리시네 누구에게도 이해받지 못하고 이해받길 원하지도 않는 쇼군님은 참으로 모순된 분이시다 도롱의 번개신 포옹영의 절멸 위대하신 나루카미 쇼군의 명성을 지니고 있으며 이나지만 민중에게 오래전부터 변하지 않는 영원함을 약속한다 무정한 번개로 애착을 깨뜨리고 고독한 마음으로 정포를 만드시네 쇼군, 방금 그자는… 그를 안수령에 올려라